안녕하세요 한승우입니다 2024년 갑진년이 밝았습니다 하나들은 모두 어떤 소망을 가지고 새해를 맞이하셨나요? 저는 올해 하나들이 아프지 않고 건강하게 합계했으면 좋겠고 저와 보내는 시간이 더욱더 많은 한 해가 되었으면 좋겠습니다 하나들도 저와 같은 마음일 거라 생각하는데요 갑진년 푸른 용의 해처럼 깊숙하고 용맹하게 어려운 일 헤쳐나갈 수 있는 한 해가 되시길 바랄게요 새출발하는 마음으로 또 이루고자 하는 모든 것들에 좋은 결과가 있는 2024년이 되시길 저 한승우가 응원하겠습니다 그럼 모두 새해 복 많이 받으시고요 해피니웨어 안녕 다음 영상에서 만나요